ঠিক লাগছে। না, না, ইটা ঠিক লাগতোই তো। ইটা মগর মুলুক পাইছইন না, মাততাম না আমার করি। ননদরে। ভাই সাহেব, ভাই সাহেব, বাবা ফিরো, বাবা ফিরো। কিতা বে, ই উদান মাদান তুমরা কই রুয়া? শাইলায় ফোন দিছে, আইজকে বুলে কিতা সমস্যা অইছে। ভাই সাহেব, 2 দিন পরে পরে ইতা ঝামেলা না করি আমরা ডাইরেক্ট লই যাই ওই সুতা পারে, শেষ। ইয়া আল্লাহ মাবুদ, তুমরার কুন গারো আকল আমি চিন্তা করি পারি। ইটার নাম অইলো বে সংসার। বইন বিয়া দিছো, তুমিও তো বিয়া করছো, সংসার কররায়। সংসার জীবনে রে ভাই, তুমার মাত শেষ অইয়া হারলে কইও। মাতো, মাতো। কিতা বে আমার মাত শেষ অইয়া হারলে কইতাম, কুনটা বুঝছি। ই ব্যাপারে মাতলেও তো তুমি খালি রিটার্ন দেওয়াত লাগি যাও, তর্জমা করাত লাগি যাও। তুমি তো নামে ভাই বড়, কামে তো কিচ্ছু না, সকল কাম আমার গাঁঠিত অয়। আমার বইনরে ইখানো বিয়া দিতাম আছলাম নি? তুমি কও, হা না মাতো, দিতাম আছলাম নি? বিয়া দিতায় আছলায় না। বিয়া দিতাম আছলাম না, রইছে মাতো। বিয়া দেওয়াইছো তুমি। অখন তাই অশান্তি কিতার লাগি, কেন? বিয়া যখন দিলাইছি তে, বিয়া যখন দিলাইছি তে সুখে দুঃখে তো সংসার করে না। তো সুখে দুঃখে খালি তো দুঃখে, খালি তো দুঃখেউ সংসার করে। সুখে কুনা সংসার করলো? এবলা তোরে কিলা বুঝাইতাম? ওরে আমি তুমারে কিলা বুঝাইতাম, ছোট ভাই অইয়া বড় ভাইরে বুঝাইতাম কিলা? অখানতা কও চাইন। আইচ্ছা রে বাবা, মাথা গরম করিস না। অখন তুমরা চাইরায় কিতা, তুমরা সিদ্ধান্ত কিতা লইয়া বার অইছো আমারে অখান কও। না, না, আমরার মাত অইছে গিয়া, বড় আফার লগেও মাত অইছে। বুঝছো নি? একটা সিদ্ধান্ত নিছি, বড় আফায় কইছইন, আনি লাগি যা, ডাইনে বামে চাইস না। অখন আমার কথা অইলো, তুমি আইতায়, তুমি বড় ভাই তো, তুমি লগে আইতায়। কিতা বে আনিলিতায়, আমি কুনতা বুঝছি না। আর বাতে সায়ও কিতা বুঝিয়া তুমরারে আরো উস্কাইয়া দেয়, না, না, ভাই, আমি মাতরাম, খাড়াও। কিতা চিন্তা করো রে? খাড়াও রে গো। ভাই সাব, ইয়া বাদশা ভাই তো কুনতা আমরারে উস্কাইয়া দিছইন না। তাইন যেখান হাছা অখান কইছইন, অউ দেখউক্কা, ছোট আফার কুন মুখায় সুখ আছে? নন্দে জ্বালাইন, দেওরে জ্বালাইন। এরপরে অউ জন্য দুলাভাই ইয়ত বিদেশ। একটা টেকা ছোট আফার আতো দেইনি। বেচারা বিদেশ পড়িত আছে, একটা টেকা তাইর আতো নাই। তাইর আতো তো কিচ্ছু নাই। ও, হরি রে, বুঝতাম যদি আমার ছোট আফার আমি মাতরাম রে গো, মাতিও না তুমি অতটা। বুঝতাম যদি ও ভাই সাব, তাইর জামাই দেশো আছে। আচ্ছা। তে অন্তত পক্ষে উফ উফ যখন তিনবার কইবো, একবার জামাইয়ে কইবো, কিতা অইছে, সমস্যা কিতা? আমার কথা। ইলা তো কিচ্ছু নাই ভাই সাব, কও চাইন। টেকা পয়সা মারা তো। সবর মুঠিয়ে মুঠিয়ে টেকা। আমার বইন কিতার ভরসায় থাকতো, আপনে কউক্কা চাইন? টেকা পয়সা যদি বেচারা মারা তো দিয়াও থাকে। আমরার বইনে তো উপাস করের না। অভাব অনটন করে না, কুনতা তো শখ বিলাসিতা বাকি রাখে না। তাই কুনতা তো চাইলে তো ইগু তো ঠিক মতো, টাইম মতো দেয়। কুনটার মাথা নমুনা? তে আর তুমরা কিতা লাগি আতাল জাতাল লাগাইছো, ইগুরে আনিলতা কও। বড় আফারে ফোন দেও চাইন। ভাই, ভাই, উল্টা মাতরা, বড় আফারে ফোন দেও। তুমি আসলে উল্টা বা। কিলা? ও বা, অখন ইখান বুঝাইবার দরকার নাই। তুমি যাইবায় কি যাইতায় না, অখন এক মাত মাতো, না কিতা? ইয়াল্লা, আয়, এ মাত বালা, মাত। হল, আমার কথা বুঝো। তুমি রে বা খালি ইখান অইলো দূর মাথা বনির ঠান্ডা। বাড়ি। বনির বাড়ি ইখান অইলো শরমর জাগা। জি। ইনো গিয়া গুন্ডামি সান্ডামি করলে চলতো আমি না। কইছি নি গুন্ডামি করবো, আমি কইছি নি? এক নম্বর। দুই নম্বর অইলো তুমি কইলা মাস্টরি করতে না আমার ফটো। আমি মুরব্বি, আমি তুমরার তুলনায় তুমি, না। তুমি আস্তে আস্তে যাও, আইরাম। তুমি মাস্টরি করি না ভাই সাব। তুমরার তুলনায় আমি মুরব্বি। তুমি রাইনে দি দিও। তুমি মাথা নষ্ট করিলিছো, আমার বউ কিন্তু যার, আমার বউয়ে ব্যাপারটা বুঝছে। তুমি তো আপন ভাই অইয়া কিন্তু বুঝলায় না ভাই সাব। দৌড় দে, যাক। হ্যালো ভাই সাব, তুমি কর্তা, ঘরর কর্তা নি? কর্তার মতো তুমি কুনু কাম কররায় না ভাই সাব। আচ্ছা, তে কর্তার মতো কিন্তু কাম কররায় না। ভাই সাব, সই আমার কিন্তু রে বাবা, ভাই সাব। রাখলে যেখান লয়, এখান করিয়া আইও, যাক। এই! যাক, আমি যাইতাম পারতাম না এই মুহূর্তে। ও ভাই সাব, সবটা পরে আমার বইন। তুমি আমার বড় ভাই। আমার একটা বিবেক আছে না, আমার দাড়ি উড়ি ফাঁক না। আমি যাই বেবাটি কাম করমু। আও রে বা, শুনা ভাই। ইয়াল, থানা দিবা, তাবা। থানা দিবা, তাবা দিমু আমারে। যাও কি? যাও! যাও কি ভাই সাব, যাও কি? যাও। ও ভাই, গিয়া মুরগি, যাও। এই, খাড়াও। সমস্যা না, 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 আটো, আটো। তুমারে আমি কইছি, তুমি যাইতায়, আগে কইছি, যাইতায়। তোর আইওর রাস্তা দেখতে ভালা লাগে না। আইবা। আমি না বললাম, ইয়াল্লা, ইয়াল্লা। খালি বউয়ে দিল না, ভাই সাব। কুঙ্গা কারবারির কারবারি। এ বউত বড় কারবারি, বউত বড় মামলত। খালি গা বইন দি আনিলে তো, খালি গা বইন দি আনিলে। কুন বেড়ানি লাগায় বাস না, আমারে নিয়া কই কেন বেইজ্জত করাইতে, আমারে উলি লইয়া যাইতে দিয়ে। আমি কেন মুখ দেখাই? বিয়া কল কই। দেখছো নি আব্বা, ভাবিয়ে তানর ভাই ভাবিরে আনালিছইন। তে কিতা করতাম তো? করতাম কিতা? ই সংসারো আমার কুনু দাম আছে নি? ই সংসারো তো আমার কুনু দাম নাই, আমারে কেউ চাইর আনার পয়সার দামও দেয় না। না তুমি দেও, না আব্বায় দেইন, না তুমার ভাইয়ে দেইন। তুমার ভাইর কাছে তো আমি কিতা, একটা মূর্তি, পাথর, আর কিচ্ছু নি। কিতা গো বৌমা, অউ সামান্য কিতা ঘরর টুকটাক একটা সমস্যা উঠলো, এর লাগি অউ পুত্রাটারে আনাইলতায় নি ঘর দিয়া। আনাইছি, আমার ভালার লাগি আনাইছি, আমি ই সংসারো আর থাকতাম পারাম না তো। আমার তো থাকা লাগবো, অখন কিলাখান থাকতাম, ইখান তো আমার ভাই ভাবিয়ে বুঝাইতে অইবো আমারে। ও ভাবি, তুমারে অত মায়া করি আমরা হকলে, আর তুমি কিলা মাতো অলা? মায়া করতায় না তে কিতা হে, মায়া তো করতায়। অখন কিতার লাগি মায়া কররায়, ইখান তো আমি ভালা করিউ বুঝি। আমার জামাইয়ে যেতা রুজি রোজগার করিয়া টেকা দেশো পাঠাইন, হকলতা তো তুমরা টানি লইরায়, টানিয়া খাইরায় তো, আর আমারে মায়া করতায়। এই মুখ বন্ধ কর, মুখ বন্ধ কর। মাতিয়া পারবে নি না, পারছত কুনুদিন ই করো মাতিয়া? মাতরাম না করি। তোর হরি কই? তার লগে করে ভাই, আম্মা বাড়িত নাই, নানা বাড়ি গেছে। নানা বাড়ি গেছইন নি? তাইন তো ঠিক তান বাপর বাড়ি যাইন বারবার। আমার বইনগুতারে একবার তা নাইওর দিন না, 14 বার অ্যাপ্লিকেশন করা লাগে ঘরো। ওটা একটা মাত অইতো পারে? ইয়া আল্লাহ। এই সমস্যা কিতা? তাহলে ভাই, তুমি কম মাতো যাইন। ইখানো তো তুমার আব্বা আছইন। মুরব্বি তো ইয়া অতটা মাতিও না। মুরব্বি মানো। আমার বইনরে কিবা মানলায় না? তুমার বাপরে তুমি মানো। কিতা? আস্তে মাতো। তুমি তুমার আস্তে মাতো। তুমি অত জুরে মাতলে অইবো না, হোসেন ইনো বইনর বাড়িত আইছো। ও, আচ্ছা, আচ্ছা, বুঝছি। শাইলা কিতা কইন? মাতিয়া যা। ও, ছোট আফা, কিতা সমস্যা কিতা? কওছাইন তুমি। ভাইসাব, কিতা আর কইতাম কওছাইন? ই সংসারো আইছি মান থাকি আমার কুনু দাম আছে নি? আমার কুনু দাম নাই। দেখা তো দেখলাম। তাইন আমারে বিয়া করিয়া দেশো রাখিয়া বিদেশ গেলা। বিদেশ গিয়া রুজি রোজগার করিয়া কয় টেকা দেশো ফাটাইরা না ফাটাইরা, ইতা কিচ্ছু আমি জানি না। কেনে গো ছোট আফা, তুমার নামে অ্যাকাউন্ট নাই নি? আহ, আমার নামে অ্যাকাউন্ট। অ্যাকাউন্ট আমার নামে থাকবো নি? অ্যাকাউন্ট তো তানর, অউ যে ভাই, গুণধর ভাই দেখরায়, অউ ভাইর নামে অ্যাকাউন্ট, অউ বইনর নামে অ্যাকাউন্ট, মার নামে অ্যাকাউন্ট। কিতা তালই সাব আপনে কউক্কা চাইন? ছোট আফা অইলো গিয়া তানর বউ। জামাইর হকল দায়িত্ব তো বউর গেছে থাকতো। তো বইনর নামে আর ভাইর নামে অ্যাকাউন্ট থাকতো কেনে? ইটা তো কুনু ইটা তো ইনসাফ ছাড়া, ইনসাফ ছাড়া। না, না, ইনসাফ ছাড়া মাত। ইটা তো ইনসাফ ছাড়া কাম কররা। হি বেটায় বিদেশ গিয়া হনো পড়ি রইছে। আমার বইনে দেশো সাতারাতি করের, বুঝছইন না নি? আর টেকা যাও দেখো বেশ, আপনারার গেছে, আপনারা মারিয়া বই থাকছইন। আমার বইনরে কুনু লিমও দিন না। ইগু যে ই ঘরর বউ কুনু দামও দিন না। এরপরে কই দেন রইতে, ব্যাগ লো, ব্যাগ লো। ভাইসাব, ব্যাগ। ছোট আফার একটা সাউন্ডও তুমি করবায় না। যাও ব্যাগ লও। তুমার ভাইয়ে যেখান কইছইন অখান হুনো। কিতা লাগি ইনো থাকতায়? যে জাগাত তুমার দুই পয়সার দাম নাই, এই জাগাত তুমি কিলা সংসার করবায়, কওছাইন? তুমি যে ই বাড়ির বউ, তারা দুই পয়সার দাম দিরা নি তুমারে? ওই, ওই, কিলা থাকমু? আমার ভবিষ্যৎ আছে না? তারা আমার ভবিষ্যতের কথা চিন্তা করে নি? ব্যাগ লও। তুমার কিওর ভবিষ্যৎ? ইনো কুনু ভবিষ্যৎ নাই। তুমি কুন বাড়ির ফুড়ি ভুলি গেছো নি? তার লগে আমরা যাইনি। আমরা তো দিলাইছলাম, মনো করো মানবতা দিয়া। ওই যে, ইখান মাতিয়া লাভ নাই। না, না, মাতা লাগবো, অখন মাতা লাগবো। মনো চুট পাইবা। তালই করো ভাই, ইতা কিতা মাত মাতইন আপনে? একটু মান সম্মান মতো মাতইন। ইনো তো মানষর বাড়ি আইছইন, আপনার মাতে তো বুঝা যার আমরা কেউ মানুষ নায়। ওরে বাপ রে বাপ, ইনো ই বেটায় গিয়া মুস্তাও দিয়া ইয়ো করে, কাম করে, সময় করে, টেকা পায়, ফাটাইলে ফাটান, না ফাটাইলে না, বউর বাদে কুনু খবরও নেয় না, ফোনও দেয় নি বেচারায়। না, ইটা ফোন দিলে খালি বইনর লগে, ভাইর লগে, মার লগে, আমার লগে দুইটা। ব্যাগ আনবে। ব্যাগ আন। কেন? ও, মাতলাম না করি। ভাই, ই কিতা আফা, ভাবিরে ব্যাগ আনো। রাইত কাল কই লইয়া যাইতা অখন ভাবিরে? কই, রাইত কাল কই লইয়া যাইতাম মানে কিতা, জন্তা দিলাইমু নি আমার বইনরে? ভাই যখন আইছি তো বাড়িত তো লইয়া যাইমু। কিতা মাতে আপনার ফুয়ায়, অভদ্র লাখান? কিতা লাগাইলা পুতরা এটা? একটা বুঝার চেষ্টা করো পুরা। আর বুঝতাম কিতা? আর কিতা বুঝতাম, আপনে কউক্কা চাইন। রাইত কাল কানো লইয়া যাইতা? রাইত কাল কানো লইয়া যাইতাম, বাড়িত লইয়া যাইতাম, বাড়ি আছে, আমরার বাড়ি আছে। একটু বুঝউক্কা। বুঝছো নি? ও ভাই, সংসারো তো সবরও লাগে, টুকিটাকি লাগে না? না, তোমার তো আখেরি লাগে, বেশি লাগে রে ভাই, বেশি লাগে তোমার তো আখেরি লাগে। দেখমুনে, বইনরে নি কতদিন রাখতা পারইন। বড় বেয়াদব আপনার ফুয়া পুতা, বড় বেয়াদব দেখা যায়। ইয়াল্লা ভাইসাব, আইলা তে ইনো বইছো কিতা লাগি? ঘরো গিয়া বইলায় না? ইয়াল্লা রে গো বইন, ইনো বইছি আমি নিরিবিলি এক জায়গা। দুই একখান কথা তোর লগে মাততাম, ইটা নিরিবিলি মাত, আমরার পারিবারিক মাত। দেখলাম তোর জামাই আইয়া ঘরো হামাইছে। ওই, আইছইন তো তাইন। আমি চাই না ভাইসাবে হকলতা হুনউক্কা। এর লাগি অনো বইছি, তো আমরা ভাই বইনর মাত কাম নায় ভাইসাবে হুনউক্কা। কিতা ভাইসাব? এখন বিষয় অইছে গো, শায়লারে বিয়া দিছি আমরা বড় শখ করি, বড় মুখ কইরা বিয়া দিছি, বিদেশি দামান্দ। ওই? সংসার করতে যেলা সকলে সংসার করে, করে সুন্দর অইয়া সংসার করতে, দুঃখে সুখে তো সংসার। এখন তাই তাইর জামাইর বাড়ি আতাল জাতাল। তে আতাল জাতাল করে তেরা মিয়া, তেরা মিয়ার বউ পাগল অই গেছে ইগুরে আনতে। ইগুরে পারলে বুঝাইয়া জামাইর সংসার করাইতো না, ইগুরে আনিলিতো নি। ভাইসাব, ও কিতা কও? আনলিতো নি মানে কিতা? আনছে না নি আবো? ই কিতা বে? তুই দেখি আরো এক চামচ বাড়াই। তে কিতা করতাম ভাইসাব? তুমি কও চাইন, আমার বইন কিতা অউ পরিবেশো থাকার ফুড়ি নি তুমি কও? হি, ইগু সংসার নি? আমারটাই তো লাগে ইগু চিড়িয়াখানা। ইয়া আল্লাহ, তুই ইতা কিতা মাতস? আমি যেলা খাইরো পড়ি গেছি, মুরব্বির খাতারো গেছি গি, তুইও তোলা তোর বয়স অই গেছে, খাইরো পড়ি গেছস। আমি তোর গেছে আইছলাম যে তুইও তারে একটুতা বুঝাইবে নে, বুঝাইয়া কিলা শায়লারে সংসারটা করাই যায়, অউ বুঝটা দিবে নে। এখন তুই দেখি আরো উল্টা মারস। কিতা যে মাতো ভাইসাব, আমি কুনতা বুঝিয়া পাই না। ও ভাইসাব, তুমি মনো করো নি আমার বইন ইনো সুখে আছে? এক জেরাও আমার বইন সুখী নায়। এক কথা শেষ, আমার বইন ইন থাকি আনিলিতাম। আনিলিতায় বালা কথা। আইন্না কিতা করবা, ইগুরে চউখে সাজাইয়া তো রাখবায় নি। ইগুর বয়স কিতা একবার চিন্তা কররায়। কেনে? ই একবার এমনেও একটা দুঃখ কষ্ট পাইছে, একটা বাইচ্চা, ওই আমার বাইচ্চাটা মারা গেছে। ইগুতারে কিলা বুঝাই বাজাইয়া সংসার করাই যায়, অউ চিন্তা করতায়। তুমরা ইগুরে আইন্না কিতা করতায় আমারে কও চাই? ভাইসাব হুনো, আমার বইন শোকেসো রাখার জিনিস নায়, বুঝছো নি? 10 বেটির লগর এক বেটি। আচ্ছা। ইন থাকি আনিয়া আরো খানো বালা জাগাত বিয়া দিমু, সমস্যা আছে? আর যুদি না আরো খানো যে বালা জাগা কইরা বিয়া দিবা, ই জাগা যুদি বালা অয় না, কেনে বা? ওলাখান যদি নয় বা অতনে যদি খারাপ হয়, তখন কিতা করবা? না ভাইসাব, তুমার কথা আমি মানিয়া নিতাম পারলাম না। বালা অইতো না কেনে, অখন দেখিয়া দিমু। আগে তো তুমি গিয়া দেখছিলায়, আমরা দেখছি না। আমরা দেখতাম যদি তে আইজ আমার বইনর ই দুর্গতি অয় না। তুমার দেখার কারণে আমার বইনর ই দুর্গতি অইছে। আও ভাইসাব, তুমার বুদ্ধি কুনদিন অইতো? হউ যে তুমারে ভাবিয়ে ফালাইয়া থইয়া গেছলা, আর তো আইলা না। ও তুমার বুদ্ধির কারণে। আমার হিখানে দি যাইস না, আমার মাথা দি যাইস না। আমার তো দিনকাল কাটাইলিছি, আমার আর কিতা? আমার জিন্দেগি আর কিতা? ও তুমরার কিলাখান অউ যেনে ভাই বইন হুরু দুগু আমরার, অউ দুগুরে কিলা মানে মানুষর লাখান মানুষ করা, আর কিলা সুন্দরভাবে চালাই যায়। এক জেরাটা মনো অয় না নি যে আমার সংসারটা আমি করলাম কিলাখান, গড়লাম কিলাখান, তুমার ইখান চকুত লাগে না নি? আমার সংসার কিতা আছলো, আর আইয়া কিতা করছি, ইখান তো একবার চিন্তা করতা আছলা। তে আমার বইনে কিতা লাগি ইতা পারতো নায়, আমার বইনও আমার লাখান অইতে অইবো। কিতা করছো তোর সংসার? কেনে? ফুল ফুটাইলছ তুই, তোর জামাইয়ে ডেইলি একবার বিচার দেয় বেচারায় আমার গেছে। ই জামাইয়ে তো একজনের বিচার, ই বেচারার কথা কে কিতা হুনে? এরে হুন, জল্লাদি কইরা হকলখানো চলা যায় না। ইটা তুমার সংসারর লাগি চলি যিরায়। বইনর সংসারো গিয়া জল্লাদি করা যাইও না। অগুরে বুঝাও, ও সুন্দর অইয়া সংসার করতো, দরকার মনে করলে আমরা সকল একদিন যাইমু নে। গিয়া তালই সাবরে, তালই গরো ভাইয়াইন এরারে বা মাওই সাবরে সকলরে, বেচারারেও আমরা ফোন দিয়া, এখানো সকলে মাতিয়া, আর বেচারারে টাইট দিয়া আইমু, যাতে তারা তাইর লগে উল্টা পাল্টা করে না। বড় ভাই যে কিতা মাতো বুঝছো নি? আমি কুন্তা বুঝতাম পারি না। ও তুমার দুর্বলতার কারণে তারা সুযোগ পাইছে, তুমি কুন্তাত মাতো না। তুমি যদি একটু গরম অইয়া মাততা, একটু টাইট দিতায়, তে আইজ তারা অতখান বাড়া বাড়ে না। আমার বইনরে অত কষ্ট তারা দেয় না। বইন দেখো, তুমরা কুনুগুরেও আমি বুঝাইতাম পারি না। তুমরা কুনুগেও আমার বুঝ মানো না, আমি যেখান কই তুমরা অখানর উল্টাটা বুঝো। তুমরা মনে করো মনে অয় আমার আকল নাই, আমি বেআকল, আমি সিধা, আমি মাত কথা চিনি না, এরলাগি মাতি না। তুমরা যে কথায় কথায় দোষারোপ করো আরক বেটার পরিবার, আরক বেটার পরিবারর মানুষে আরক বেটায় তুমার বইনরে ইয়ো করে, শান্তি দেয় না, সুখ দেয় না, দুঃখ দেয়, কষ্ট দেয়, জ্বালা দেয়, যন্ত্রণা দেয়। ইয়ে কতবার যাচাই মাচাই করিয়া দেখছো না? তারা তুমার বইনরে সুখ দেয় না, দুখ দেয় না, তুমার বইনে তারারে দুখ দেয়। ইখান দেখছো নি কওয়াছি? ইয়া ভাইসাব, তুমি কিতা আমরার মার পেটর ভাই নি? আমার তো সন্দেহ লাগে। মাইনষর বইনন্তর যদি কুনু দুষও থাকে, ইগু মাইনষে গুড়িয়া রাখে। হেরার উপরে চায় দুষ দিয়া বইনরে বড় রাখতো। আর তুমি দেখি ডাইরেক্ট বইনরে একবারে দুষি ফালাই দিরে। ই কিতা তুমি? আমি বুঝলাম না। আমার কথা বুঝ। অন্যায়রে প্রশ্রয় দিও না। অন্যায়রে প্রশ্রয় দিলে না, বিরাট সমস্যা, নিজের ভবিষ্যতে অসুখ অই যায়। ওই নি। অভিশাপ পড়ি যাইবো। যে অন্যায়রে তুমি প্রশ্রয় দিরায় না রে বউ, ইতা তুমার লগে মাতিয়া আমার অইতো না। আমার বইন আইতো, আইতো, এক কথা শেষ। তুমার মাত আমি হুনতে রাজি নায়। আনিলিতায়? অয়, আনিলিতাম। আচ্ছা, ঠিক আছে গো। আনিলিতায় যখন তুমরা আনিলা, বুঝছো? তুমরা যে ইগুরে আনিলিতায় কইরা আইনা, ইগুর ভবিষ্যৎ কিতা করবা? ইগুরে দেখবো কে, খাবাইবো কে, ফিন্দাইবো কে? ইটা কুন মাত মাতলা ভাইসাব? আমার বইনর কিতা কুনু গুনা আইনি? আমরা মরি গেছি গি নি? আমরা দেখমু, তুমি না দেখলে না দেখো, আমরা দেখমু তাইরে। আচ্ছা, ঠিক আছে, তুমরা যদি আইনা তাইরে লুক আফটার করতায় পারো, তাইর ভরণ পোষণ উঠাইতায় পারো, আনিলাও, আমার কুনু বাধা আপত্তি নাই। আমি আইছলাম গো বইন তোর গেছে, যে তোর মতামতটা জানতাম, অথবা তোর কথা মানে তেরা মিয়া শায়লায়ও তোর একটা মানে, তোরে দি একটু বুঝাওয়াইমু নে। এখন দেখলাম যে তুইও তারার বুঝো, তারার মতামত আর তোর মতামতে এক। তে ঠিক আছে গো বইন, তুমরা সিদ্ধান্ত জাগাত থাকো, নাকি? আচ্ছা। ভাইসাব, উঠি গেলা কিতার লাগি তে? কেনে গো? ঘরো আও, চা খাইয়া যাইবা। না, অখন আর চা খাইতাম না, অউ দুখান কথা মাতবার লাগি আইছলাম। আর বালা খাই যাইতা কেনে ভাইসাব? না, আর বালা খাই না। ইয়াল্লা। ভাইসাব, মানে আমার কথা গুসা করি দিছইন। কইলা কা যেন, আমি যেখান কইছি অখান। ছোট আফা, তুমি টেনশন কররায় কিতার লাগি? ইনো টেনশনর কিতা আছে? আল্লায় তুমারে বাঁচাইছইন। তুমি এক বিপদর মাঝে আছলা, আল্লায় তুমারে বিপদ থাকি উদ্ধার করছইন। আমরা কিতা তুমারে ফালাই দিমু নি, কও চাই? না ফালানির লাগি তুমারে আমরা আনছি? অউ দেখো, তুমারে আমরা কত মায়া করি। বড় আফা হুনা মাত্র তুমার কান্দাত আইছইন দৌড়িয়া, তুমারে দেখতা করি। কম মায়ায় আইছইন নি গো? তুমি টেনশন করিও না, ইতা লই। ইতা জামাই দি কিতা করতা? যে জামাই তুমারে দুই পয়সার দাম দেয় না বউ হিসাবে, আর ইতা হউর হউরে দি কিতা করতা? যে তারা তুমারে দুই পয়সার দাম দেয় না বউ হিসাবে। বাড়ির মাঝে তুমারে খালি ডিসপ্লে রাখছইন, ডিসপ্লে। কুনু দাম নাই গো সোনা তুমার। ইনো থাকিয়া তুমি করতায়টা কিতা? আমরাও থাকো, আমরাও না বালা থাকবা, আমরাও না বালা খাইবা। শেষ। ওই যে খালি কও বড় ভাই, বড় ভাই। আমার ভাইর কথা কইরাম। ও। তান দায়িত্বটা কিতা পালন করলা? অউ যে তাই অত অশান্তি করে। বারবার কইলাম, "আও বা, আমরা যাই, আমরা যাই, আমরা এখান মাতি।" কুনু সময় গনাতো ধরইন না। এ তাই যেটা আছে, তাই জামাইর বাড়ি, তাই কিলা থাকবো, তাই না, কথা মাতো। ইয়া আল্লাহ, মাতিস না রে ভাই, আমার কাছেও গেছলা। আমার মাতে সুঝি না গো, তুমি খালি নিলে কেন মা? তো মাতিলাও। ইতা করো না তুমি। মাতিলাও। ও তো আমার লগে গেল না, ও তো বইনরে লই আইছে। অখন তানরে কও মুখখানতা খুলতা। কিতা মুখ খুলতা? তাইন তো আমার কান্দা তো গেছলা। আমার কাছে গিয়া হায় পাইছো না, আমারে কইরা কিতা জানোস নি, তুমরারে আমি বুঝাইতাম। আমি বলে তুমরারে মাথা নষ্ট করিলিছি, আমি বলে উল্টা বুঝাইলাম। পারবায় না বুঝাইয়া? যেটাও করি, তোমার পরামর্শ লইয়া করি না আমি? না, আমার ব্যক্তিগত কিচ্ছু করি? না, না, না। করি না আমার ব্যক্তিগত কিচ্ছু? না। না কোনো কিছু পাইছো? না। বড় ভাই হিসাবে তান ব্যক্তিগত কিচ্ছু করইন? সব তান ব্যক্তিগত করইন। করইন। করণের লাগি তো তান সবটা উল্টা পাল্টা। উল্টা। তুমি আরো মাত মাতো না। মা তো তুমি কো মুখ থাকে গো, বই খালি খুব কথা কাড়িয়া নাও। ইয়া আল্লাহ, ই কোন সমস্যা? তুমি বড় আফার লগে ইলা মাতরায় কিতার লাগি? আল্লাহ মাবুদ, আমি বড় আফার লগে কিতা মাতলাম? আমি কিতা রাগ চুপ করাম না কিতা? কানো বড় আফা, আমি রাগ চুপ করাম না তোমার লগে? না, তুমি রাগ চুপ করায় না, কি কুদায় কুদায় মাতরায়, আস্তে ধীরে তো মাতা যায় না। কুদায় মাতছি না আমি। তে কিলান মাতছো, কিন্তু কুদাইও মাতরা বড় আফার লগে। ইলা পারে নি, বড় আফা না নি তাই? ও না, ওই যে তারা ভাবির রাগ লগে লই আইছি। ও রাগ। ও সাটায় মারছি। আমরা তাই ইলা মাতই নি কোনো সময়। ইলা কোনো না, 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 আমার ভাই ইলা মাতে না। ও গো বইন, বুঝি না, তুইও তো চিন্তা করস কিতার লাগি। আমরা কিতা মরি গেছি নি? বড় ভাই মরি গেছে নি? কিতা গো, ভাবি মরি গেছে নি? ভাবি কিতা তোমারে ফালাই দিবো নি কোনো সময়, না ফালাইছে? বড় ভাই যদি পাতে কিনা, বই আছো। বই আছো, পাতে কিনা, ভাবি আছো। ইকান না। তুমি তলে পড়ে গেছো না কখন? ইকান না। দেখো আফা, ছোট ভাই সাব তুমিও দেখো। আমি কেন আইলাম? কিন্তু বড় ভাই সাবরে দেখলাম, ইটা কুন্তার মাঝে নাই। কি আর মানুষের আল্লাহ, মানুষ পাইছো না, বুঝছো না? এই মানুষ দুনিয়াত আছো নি? তাই তো আমার সংসার দেখো না, 4 বছর অই গেল। ভাবিরে তালাকও দেইন না, ভাবিও তারে তালাক দেইন, ওলা তারা জীবন চলে। ও সে না, এটা আমি দেখো, ওই গেছে। বুঝলাম না। তাই কোনো তালো আছো নি, যে তালো ভাবি রে গো, তুমি না আমার বড় ভাই সাবর বিষয় ওই সে, তুমি তো বড় ভাই সাব, বড় ভাই সাব বলো ইয়াল্লা, না। মাতলেও দোষ। না ভাবি, ওখানো কইলাম, আমি যে ইলাখান আইলাম, এটা কিতা ঠিক করলাম নি? ইয়াল্লা গো ছোট আফা, তুমি যা করছো, একবারে ঠিক কাম করছো। বুঝছো নি? অউ ফিরা তোমার জামাইর হয় শিক্ষা অইতো, আর না একবারে ছাড়ি দিতা। শিক্ষা অইলে বালা একটা তোমারে নিবা, ময় মুরব্বি ফাটাই নৌকা দেনো, আর না অইলে তোমারে ছাড়ি দেউকা, তুমি ডাইরেক্ট ছাড়ি দিবা, শেষ। ইতা জায়গা বেলার আর কোনো দরকার নাই, আমি ইতা বালা পাই না। জামাই ছাড়ি দিতাম নি? কিতা করতায় তে? জামাইয়ে বউরে চিনে না, জামাই রাখিয়া তুমি কিতা করতায়? তুমি আসলে কোন বাড়ির ফুড়ি, ইতা তো তারা ভুলি গেছো। হস্তায় পাইলিছো তো মর্ম বুঝরা না, ও, বুঝছো? তোমার এলা না ডালা পাইলিছো। পাইলিছো। তুমি দাম দেননি, কদর দেননি। দেননি। ওই, ওই। জামাইয়ে আবার তোরা সাথে, তুই জামাইরে ছাড়বে, ইতা জামাইরে কিতা করতে? দরকার কিতা? ইলা জামাই তো শুনো, আমি আমার জীবনেও দেখছি না, বড় আফা, দেখছো নি আপনি? দরকার লাগে যে জামাইয়ে কোনো, বড় আফা, বউর কথা শুনেও না, খালি মা, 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 বাপ, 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 আমি মাতি, আমি মাতি, কোনো বড় ভাই সাহেব লিখাচ্ছি তো বিয়া। ছাড়াছাড়ি হওয়া বাদে ভাইয়ে লিখা দিবো। ও, তুমি লিখা দিবা। ই যেমনে মন ধরে এমনে পরিবার না, কিতা করবো? না, না, বাদে ভাই, আমি মাতলাম না। না, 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 বড় ভাই, বড় ভাই, তোমার লগে আছে। তাই তো মাতো। লন্ডন, আমেরিকা, বা মিনিমাম ইটালি। কোনো মাত নেই তোমার। ভাই বিয়া দিয়ে দিবো তো। ছোট আফা, তুমি কোনো চিন্তা করিও না, তোমার ভাই তোমার পানি ফালাই। না, ও, আর তুমি এখন বইতা না। কি দেখো? বইয়ে যদি কিছু করো, তাই এই যে ও, সরি, সরি, আমার লেট হয়ে গেছে। দিনা। তোমার আর কিতা কইতাম, আর কিতা না, বই আছে নি তোমার? ও। কিতা বলে তো? আমার মাথা ঠিক নেই গো, আমার মাথা ঠিক নেই। আস্তে আস্তে খাই দেয়। তোমার সামনে বসে খাই না। বুঝছো না? ওখান তাইলে বুঝাও। তুমি দেখো, তুমি মনে হয় কল্পনা করো লন্ডন, আমেরিকা, আর যদি কোনো আরো না পাই, ইটালি করে। ইটালি করে। না কিতা? ও। যা। একটা জায়গা দিতে যা, তোর ভাবি তো খান করে সাথে কপালে হাত দিতে তুই। দুই দিন হচ্ছে না, কপালে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, তালই সাব। শরীর খান বালা? বালা থাকতে দিলা নি? বুঝছি না, তালই সাব। পুত্র বেটায় গিয়া আমার বৌমারে লইয়া আইলা। ও কছে আমরার অপরাধটা কিতা? তালই সাব, তালই সাব, আমি আপনার কাছে হাত জোড় করি। আমি এই পরিবারর বর্তমানে মুরব্বী, বাপর পরবর্তীতে আমি, তারার বড় ভাই আমি। আমরা চাইর ভাই বইন, চাইর ভাই বইনর মাঝে আমি সকলর বড়। নিয়ম আছলো, উচিত আছলো, আপনে আমি বইয়া একটা সিদ্ধান্ত লইয়া ইটারে যেটাউ কান্দা লাগাই লাগাইতাম। কিন্তু তালই সাব, আমার ভাই যে তেরা মিয়া, একটু মাথা গরম মানুষ, আমার কথাবার্তা মানছে না, উল্টাইয়া গিয়া একটা রং ঘটাইলিছে, একটা অ্যাক্সিডেন্ট ঘটাইলিছে। বইনগুরে আনিলিছে তালই সাব, আপনে মন খারাপ করইন না যান। আমারে দয়া করি আপনে থুড়া সময় দেউক্কা। আমি বিষয়টার একটু তর্জমা করি, একটু তদন্ত করি, বিষয়টা কিতা একটু আমি আটাই গাটাইয়া দেখি তালই সাব। দেখি একটা সিদ্ধান্ত যাইমু ইনশাল্লাহ। আপনেও শরম পাইতা নায়, আমিও শরম পাইতাম নায়। ই বল ভরসা আপনে পুতরার উপরে রাখতা পারইন। তালই করো ভাই, ভাই সাবে বিদেশ থাকি ফোন দিয়া খুব রাগসুগ কররা, বুঝছইন নি? কইরা যে আমরা মুরব্বি লইয়া যাইতাম। এখন ভাই সাবে কইরা যে তেরা ভাই আইয়া ভাবিরে লইয়া গেছইন, মাইনা নিতা পাররা না। না, না, ইটা তো মাইনা নেওয়ার কথা নায় রে ভাই। ইটা মাইনা নিবো কিলাখান? কুনু বিয়াখলে যদি, কুনু ফাগলেও যদি, একবারে যে গরিব নিকৃষ্ট মানুষ আছে, হেও যুদি ইলাখান বিয়া শাদি করিয়া তার বউ যুদি ইলা বারতনে যায়, রাগ গুসা কইরা নেওয়া অয়, আনা কইরা নেওয়া অয়, হেও তো মাইনা নিতো নায়। আগে অয়তো আমার বইন আছলো, আমার বাড়ির মান ইজ্জত আছলো আমার বইন। এখন বর্তমানে তুমার বাড়ির বউ বিনি, তুমার ভাইর বউ, তুমার তানোর মান ইজ্জতর বিয়াপার সিয়াপার ইখান আমি বুঝরাম রে ভাই। আচ্ছা রে বা পুতরা বেটা, আপনে তো বুঝরা মানুষ, আপনে তো ফ্যামিলির গার্জেন। এখন তো আমারও এলাকাত মানষে ইটা গুনাগাছা করের, মাতামাতি করের, ইটা নিয়া, ইটা তো মান ইজ্জতর প্রশ্ন। এখন ইটা কিলা কিতা করা যায়, কউক্কা? তালই সাব, তালই সাব, আপনার কথার কুনু জবাব নাই। আপনার কথার যে আমি আপনে সন্তুষ্ট অওয়ার মতো কুনু জবাব দিমু, ই জবাব আমার গেছে নাই, আমি শর্মিন্দা। ইলা যুদি একটা দুর্ঘটনা, একটা অ্যাক্সিডেন্ট আমার পরিবারো ঘটে না, গাঁও এলাকার মানুষে, আশপাশর পাড়া প্রতিবেশী হানাহানি কানাকানি একটা মাতামাতি করবো, ইখান আমি মানরাম। আচ্ছা, ঘটনাটা কিতা? কিতার লাগি মানে তারা রাগ গুসা এই মাইর বেজাল করে বা কিতার লাগি আনলো বিষয়টা থুড়া ভাইরে অবগত করবায় নি তো। বিষয় আর কিতা অবগত করতাম ভাই? আমরা যে ফ্যামিলি মেম্বার্স যারা আছইন, সবরে তো আপনে চিনইন। ওই, ওই, বইন তো দুগু বিয়া দিলাইছো, ইটা তো জানি, হুরু দুগু আছইন, পড়ালেখা কররা। আমার ভাই সাব তো বড়জন বেমারি। বেমারি। আমিও তো পড়ালেখা করি, পড়ালেখা করা। ই তো জানি। বড় আফাত তো একটু অভাব অনটন করি চলরা, বুঝছইন? না, ই তো জানি বইন যে বড় দুগু বিয়া দিছো, একটু গরিবর মাঝে বিয়া দিছো, জানি তো আমি। ভাই সাব যেহেতু বিদেশ থাকইন, বুঝছইন নি? ভাই সাব তো বড় মনর মানুষ আমরা। উদার মনর মানুষ। আমি যদি একটা আমার পড়ার দায়, বেতন উতন দায়, ভাই সাবর গেছে টেকা চাই, ভাই বড়জন অয় মাঝে মধ্যে ভাইর গেছে টেকা চাই। আফা তারা বিপদ আপদ পড়লে ভাইরে আইয়া অনো কইন যে, "রে বাবা, এই বিপদ, সাহায্য কর তোরা।" ও যে ভাই সাবে আমরার গেছে টেকা দিলাইন না নি, ভাবি ইটা সহ্য করতা পারইন না। ভাবির কথা অইছে যে সব টেকা পয়সা তানরে দিতা, আর তাইন আমরারে থইয়া আগলই যিতা। অসম্ভব। ইগু অইবো কিলাখান রে ভাই? ইগু তো কুনু পরিবারেও মাইনা নিতো নায়। বাপে একটা বাইচ্চারে লালন পালন কইরা কিলা মানুষ করছে, মায় 10 মাস 10 দিন গর্ভ ধারণ করছে। মা বাপ তারা কত আশা ভরসা থাকে একটা বাইচ্চারে লইয়া। এমন কি আশা ভরসা কইরা তো আমার তালই সাবে ভাইরে বিদেশ পাঠাইছে। এখন ই ভাইয়ে যুদি রুজি রোজগার হকলতা বউর গেছে দিলে আর বউয়ে যুদি আত্রা অইযায়, পরিবারর মানুষর মনো তো একটু দুঃখ কষ্ট লাগে। খালি আমি অইলেও, আমার ফুয়া অইলেও, আমার ভাই অইলেও আমি না করমু, মাইনা নিতাম না, বউর গেছে দিত কুনু সময়। ইখান না তো ভাই সাব, ভাই সাবে চাইছলা আমারে বিদেশ নিতা, যেহেতু আমি নিলে অত ফ্যামিলির ভাইর উপরে একটু চাপ কম পড়বো। চাপ কম। ভাবি ইখান মাইনাও নিতা পারইন না যে সব টেকা পয়সা তান দিলাইতা, আমারে বিদেশ নিতা না। কিতা মাতরায় বা শুনা কইছইন, বড় এক সমস্যা। তালই সাব, ই ব্যাপারে আমি আপনার গেছে শর্মিন্দা, বুঝছইন? আপনারে আমি কিতা দি যে সন্তুষ্টজনক জবাব দিতাম, আমি নিজেও চিন্তা করি পাইরাম না, তালই সাব। তো আমি বুঝতাম পারছি, আমার বইনে যতটুক করছইন, তাইন অন্যায় করছইন, অন্যায় করছইন। এখন আপনে আমারে দয়া করি থুড়া সময় দেউক্কা, তালই সাব, আমি গিয়া বিষয়টা বুঝি, একটু মাতামাতি করি, মাতামাতি করিয়া অবশ্যই আমি একটা সমাধান দিমু ইনশাআল্লাহ। আর এই মুহূর্তে যুদি তালই সাব আমি আমার বইনরে আপনার বাড়িত দিলাই, ইগুর কিন্তু বর্তমানে মাথা গরম, আপনার পরিবারর উপরে কিন্তু একটা রাগ, রাগ নাই নি? হিনো গিয়া কিন্তু বেজাল করবো আপনারার লগে। বিধায় এই মুহূর্তে আমি বইনরে আপনারার লগে দিয়া দিরাম না, আমি বিষয়টার একটা সমাধান দিরাম, আপনে আমার লাগি দোয়া করইন জানি। ইনশাআল্লাহ একটা সমাধান অইবো বাবা। আচ্ছা, পুতরা বেটা, তে আপনে তো ফ্যামিলির মাঝে বুঝরা মানুষ আছইন, আপনে তো ইখান কইতরা। জি। তে আপনে অখান ভালা করি দেখিয়া মান ইজ্জত যেলা হকলর বাঁচে। ইনশাআল্লাহ, ইনশাআল্লাহ, তালই সাব। তো যাই গিয়া। যাই গিয়া। ওকে। আসসালামু আলাইকুম। ভদ্র মানুষ, বালা মানুষের লাগি জুতা দি মারেন না। অইন্য পরিবার অইলে জুতা দি বাড়ি মারতো আছলো অখন আমার। বুঝলাম না, অত লুকাছুরি কেনে কও চাইন? তুমি আমারে কইলায় যে তুই বারা যা, আমি আইরাম, তোর লগে মাত আছে। ও আল্লাহ গো বইন, তুই ভাইয়র কথা বুঝ। ঘরো তো কুন্তা মাততাম পারি না। তেরা মিয়া, তেরা মিয়ার বউর কারণে কুন্তা তোর লগে মাতাও যায় না। এক জারা কুন্তা মাতাত গেলেও তারা আইয়া বেলো বেলো কইয়া ধরে। বালাও বুঝে না, মন্দও বুঝে না, কুন্তাও বুঝে না। বুঝছো বইন গো? আমি চিন্তা করি দেখলাম গো বইন, তুমরারে আমি লালন পালন করিয়া শিয়ান সক্কল করছি। বাতেশারে তো বিয়া দিলাইলাম, বাদে তুই আর তেরা মিয়ারে কিলা শিয়ান সক্কল করছি, পড়ালেখা করাইছি, হগুরে কান্দো করি নিয়া স্কুল মাদ্রাসাত আমি দিছি, আনছি, আমি কইতাম পারি। তোর মন্দ অউক, তোর খারাপ অউক, তুই দুঃখে থাকতে জামাইর ঘরো আমি ইখান চাইমু নি গো? ইয়াল্লা ভাইসাব, আমি কুনু সময়ও চাইতাম নায়। এর লাগি কইরাম গো বইন, তুই ইতার কথা হুনিস না। তেরা মিয়া, তেরা মিয়ার বউর কথা, বাতেশার কথা, ইতার কথা হুনিয়া তুই ফাল দিস না, বুঝছত নি? কিতা ভাইসাব কও, তারার কথা হুনিয়া ফাল দিতাম না? তারা যে একটা করছে, আমার ভালার লাগি করছে তো। দেখো, দেখো তুমি, ছোট ভাইসাব, ভাবি, বড় আফা, তারাও তো আমার ভালা চাইন, তারার বইনও তো আমি। তারা আমার খারাপ চাইবা নি কুনু, কও চাইন? অউ যে তুই কয়রে, তারা তোর খারাপ চাইরো না। আচ্ছা, ঠিক আছে, আমি মানলাম বর্তমানে তোর চকুর সামনে তারা তোরে কইরো তোর খারাপ চাইরো না, তুইও বিশ্বাস করিয়া যাইরে, মানিয়া যাইরে। ভবিষ্যতর কথা চিন্তা করে, ভবিষ্যতে তো তারা তোরে কিতা করবো, খারাপ চাইবো না তোর ভালা করবো, ইখান চিন্তা করে নি একবার? কিতা কইতে চাইরায় ভাইসাব? আমি তো কিচ্ছু বুঝরাম না। কিতা কইতায় আমারে বুঝাইয়া কও। বুঝাইয়া আর কিতা কইতাম বে তোরে বে? তুই খালি তোর কথা কইরাম না। আমার ভাই বইন, তুমরা তিনোগেও নানি, তুমরা বুঝো একটু বেশি। আর আমার কথারে তুমরার ভালা লাগে না, পছন্দ লাগে না। তুমরা মনো করো আমি মাততাম চিনি না, আমি দুর্বল, বুঝছো? আচ্ছা, ভাইরে একটা কথা ক চাই। অউ যে তারা তোরে ইখান তনে রাগ গুসা করিয়া আনছে, তারা তো সকলটিও কর, যেমন তেরা মিয়া, এমন তেরা মিয়ার বউ, এমন বাতেশা। তারা তিনোটা মানুষে তো তোরে আশ্বাস দিছে, ভরসা দিছে, আজীবন তারা তোরে রাখবো, তোরে ফালবো, খাওয়াইবো, ফিন্দাইবো, তারা তোর লগে আছে। অয়, অয়। আইজ যুদি আমি তুমার দুয়ারো আই, কিংবা ছোট ভাইসাবর দুয়ারো যাই, কিংবা আফার দুয়ারো যাই, তারা কিতা আমারে ফালাই দিবো না, তুমি আমারে ফালাই দিবা? কেউ ফালাইতো নায় গো বইন, ভাইয়ে বুঝাই। মানুষ যে সময় ছাড়াছাড়ি অইয়া জামাইর বাড়ি তনে বাপর বাড়ি আইবে, তখন মানুষে বুঝে যে জামাইর বাড়ি কিতা আর বাপর বাড়ি কিতা। চাইর পয়সারও দাম থাকে না গো বইন, ছাড়াছাড়ি অইগেলে, জামাইর লগ ছাড়ি দিলে। বাপর বাড়ির বিছনা তনে জামাইর বাড়ির চেইছ বালা। ইখান তো তুই চিন্তা ভাবনা করস না। আর করতেও না, আমি জানতাম ভাইর কথা তোর বিশ্বাস আইতো না। অখন তোরে যেনে তেরা মিয়ায় আর বাতেশায় যে তারা আশ্বাস দিছে, আজীবন তোরে দেখবো, কে লুক আফটার করবো, তোরে ফালবো। ওই, ওই। তুই ছোটখাটো একটা পরীক্ষা করে যা। ভাই, প্র্যাকটিক্যাল তোর একটা পরীক্ষা হিকাইয়া দেই। পরীক্ষা? কিতা ভাইসাব? তুই কাইলকু যাইবে একবার। তেরা মিয়ার গেছে যাইবে এক চক্কর, আর বাতেশার গেছে এক চক্কর। ছোট ভাইসাবর বাড়ি, তার আফার বাড়ি। ওই, তারারে গিয়া কইবে, তোর জামাইরে তুই ছাড়ি দিছ, তালাক অইগেছে। তালাক তো এখনো অইছে না। না, না। তুই কইবে, আমি তালাক দিলাইছি, আর কায় কাবিনর টেকা আমি তানরে মাফ করিয়া দিলাইছি। এখন তুমরা আমারে ফালবায় কিলা আর কুনানো তুমরা দেখিয়া বিয়া শাদি দিয়া দিবায়। দেখ, তখন দেখিস, তোর ভাইয়ে তোর দায়িত্ব লয়নি আর তোর বইনে তোর দায়িত্ব লয়। অখানটা তুই কাইলকে পরীক্ষা কর। বাদে ভাইরে আইয়া কইস, ভাইয়ে তোরে সঠিক কইলাম না অঠিক কথা হিকাইয়া দিলাম। ঠিক আছে ভাই, বড় ভাইসাব, তুমি কইছো তুমি আমার বড়। আমি তুমার কথা সবসময় হুনি। আমি দেখমু তারারে কইয়া, তারা কিতা কয়। অখানটা করো, অখানটা করো, তুমি কাইলকে তারারে পরীক্ষা করো, চিনিলিবায় আসল কুটুম কে আর নকল কুটুম কে। জামাইর বাড়ি ছাড়তায় গো বইন, বুঝিয়া অইনা ছাড়, বুঝছো? সবতার পরে অইছে জামাই, বুঝছো? ছাড়া বেটির দাম নাই গো বইন, এক পয়সারও দাম নাই। অউ দেখো তুমি চিন্তা করিয়া, তেরা মিয়ার বউয়ে তুমারে কি জাত মায়া করের, কি জাত মায়া করের না? তুমি যে সময় ছাড়াছাড়ি অইয়া আইবায় তো তাইর সংসারো, একদিন, দুই দিন, তিন দিন, পাঁচ দিন, এক সপ্তাহ খাওয়াইবো, এক সপ্তাহ বাদে তুমারে দূর দূর লেলে সে সে করবো, বুঝছো নি? কথায় কথায় তুমারে খুঁটা দিবো, কইবো, এরা অইয়া আইছো, জামাইয়ে এরিয়া দিলাইছে, নানান ধরনর নানানতা কইবো। হি সময় আর তুমার জীবনর দায়িত্ব, লাইফর দায়িত্ব আর কেউ নিতো নায়, বুঝছো নি? এরলাগি যে কুনু সিদ্ধান্ত নিতে অইলে গো বইন, বুঝিয়া অইনা নেওয়া লাগে। ভাইসাব তোর লগে আছি, তুই অউ পরীক্ষাটা কাইলকে তারারে কর। আচ্ছা ভাইসাব, তুমি যেখান কইছো, আমার অখন মাথাত থাকবো। আমি তারারে কইয়া দেখি, তারা কিতা কয়। আচ্ছা, আচ্ছা, যাগি, অখন যা, যাগি, যাগি, অখানটা ভাইরে জানাইস তুই কুন পর্যায়ে গেল। দেখো চাইন বা, ইগু অকলর হুরু বয়স, ইগুর বালা আকল জ্ঞান বুদ্ধি এজারা কম। তুমরা ইগুরে বুদ্ধি দিতায় আছায় কিলা জামাইর সংসার করতো। তারা বুদ্ধি দেয় ইগুরে আইতো। ইগুরে আইনা কিতা কথায় শোকেসো হাজাইয়া রাখতায় নি, ফুলদানির বাক্স নি, ফুলদানি দেখো, দেখো। কিতা ব্যাপার ভাই, শালারে লইয়া দেখি তুমি আইছো? ওই, ও আখতা কয় তোর বাড়িত আইতো। মানে আমি কইলাম, তুই যাইতে তোর বইনর বাড়ি, বাতেশার বাড়ি যাইতে যাস না, গিয়া ফাঁকাইয়া আস। ওই, ও। অন কয় ফাঁকানিত নায় বা, আমার কি থুড়া মাত আছে, তুমি আমার লগে আও। মাত আছে? কিতা মাত গো বইন? ও লইয়া আইলাম আমি, মাতস না কেনে? ও, কিতা? আফা, তুমার কথায়, ছোট ভাইসাবর কথায়, ছোট ভাবির কথায় তো আমি আমার সংসার ভাঙ্গিলাম। ওই, ওই। তুমরা উঠিয়া কইলা, ইখানো কুনানো গো বইন সংসার করতে? না আছে জামাই বালা, না হউর হরি বালা, না দেওর বালা। ওই। কেউর কাছে তোর কুনু দাম নাই। নাই তো। ইলাখান সংসার নাই বা করলায়। করলায়, ঠিক কইছো। কোন কিলা সংসার করতায়? ইগুরে সংসার করবি। বালা করছো চাইছো। এখন তো আমি আমার জামাই ছাড়ি দিছি। ছাড়ি দিছস নি? ওই। ছাড়াছাড়ি অই গেছে, ডিভোর্স অই গেছে। ও। আর কাবিনর টেকা মাফ করি দিলাইছি। ও মাই মাই, সিধা সিধা তুই কিতা মাতে গো? আল্লাহর ওয়াস্তে। ইয়া কি আল্লাহর ওয়াস্তে? আচ্ছা, তুমি বন্ধ করো। বেটা, অফার, ও। তোমার মুখ বন্ধ করো। কিতা অফার কাটো করো? তুই মাতিলা। তুই কি কোন কাম করলে? তোর মাথার দোষে ধরছে না কিতা? কাবিনর টেকা কেউ ছাড়ি দেয় নি বে? বেআক্কলির বেআক্কল। আচ্ছা, হুনো তে আমার কথা। আফা, ই বেটার সংসার করতাম না তে, আমি কাবিনর টেকা দি কিতা করতাম, কওছাইন? এই, তোর লাখান সিধা তো আমি দুনিয়াত দেখছি না বে, বউত মানুষ দেখছি, তুই তো সিধা সিধা কিতার লাগিয়া? কাবিনর টেকা অইছে কি তোর হক, ইগুন তুই কেনে ছাড়িয়া আইতে, হে? বেআক্কলর বেআক্কল কুনানোর, আসলে তোর বুদ্ধি শুদ্ধি কুন্তাও নাই। না, না, ইখান ঠিক আছে গো। বুদ্ধি যুদি থাকতো, তে পরার কথায় চলে নি আর কান কথা লয় নি। ভাইসাবে যেমন কিতা ঠারা ঠুরে মাতলায়। না, অখানও কইরাম জামাইর বাড়িও মাইনষর কথা উতা লইলায় না নি। আচ্ছা, যাই হোক, ইখান বাদ দে। অখন কিতা কইতো তাই, তাইর কথা শেষ হোক। কবে? ক, কিতা কইতে? আফা, আমার তো সংসার ভাঙ্গি গেছে। ওই, ওই। দ্বিতীয়বার বিয়া বওয়ার বা সংসার করার কুনু ইচ্ছা আমার নাই। ই কিতা কস? তুই বুড়া অই গেছস নি? ইচ্ছা থাকতো না কেনে গো? আমরা দেখি ওকে দিমু নে। আফা, ই মন মানসিকতা তো নাই। একবার আমার বিয়া অইলো, বিয়া অইয়া আমার কপালো সুখ অইলো না, আরেকবার বিয়া বইলে আমার কপালো সুখ অই যিবো নি, কওছাইন? ও ডেন্ডুরার বাড়ি, ডেন্ডুরার বাড়িও থাকবো। কিতা আমার পুরা কপালো কুনুদিন সুখ অইতো না। এখন তুমরাও তো আমারে কইছলায় যে জামাই ছাড়িয়া তুই আইও, আমরা আছি, তোর কুনু টেনশন নাই। তুমিও কইছো, ছোট ভাই তা আমরা তো আছি, আমরা কিতা মরি গেছি? ভাবিও কইছইন, তারা কইছে নি? তোর যেটা লাগে না লাগে তা আমরা দিমু, তোর কুনু চিন্তা নাই। আজীবন তোর কইলে বইনর বাড়ি থাকবে। আচ্ছা, তে ঠিক আছে। আপন ভাইয়ের বাড়ি থাকবে, তারা এরকম বড় মুখ করি মাতছইন, মাতছইন না নি? ও মাতছি তো। এখন আফা আমি সিদ্ধান্ত নিছি, আমি তোমার ইখানো থাকবো। এই 2-4 দিন থাকতে থাক, বইনর বাড়ি বইনে থাকলে কি দাদা? এক মাসও থাকে, সমস্যা নাই। এক মাস না গো বইন, আর 2-4 দিন না। তে? আমি যত জীবন বাঁচিয়া থাকবো, আমি তোমার কান্দাত থাকবো। ও কিতা মাতে বা, ভাইসাব? কিতা মাতো তুমি, ভালা অইবো? হে? বিয়াও অইতো না, আজীবন তাই আমার বাড়ি থাকবো। আমি আমার হউর বাড়ির মানুষর মুখ দেখাইমু কিলা? আর পাড়া প্রতিবেশীরে কিতা কইমু, কিতা জবাব দিমু? আমার জামাইরে আমি কিতা জবাব দিমু? ইতা কোন মাত মাতে? আমার এখান কথা কও। ইগিয়ে মনো হয় ঠেলি ঠুলি জামাইর ঘর সংসার করলো না কয়েকদিন। ও কয়েকদিনও তোমরা করবার দিছো না। বিশেষ করি তুই আর তেরা মিয়া, তেরা মিয়ার বউ। তোমরা তিনোটা মানুষে প্রত্যেকটা কথায় কথায় তাইরে উৎসাহ দিছো, "আমরা আছি, আমরা মরি গেছি না, আমরা দেখমুনে, আমরা পালমুনে, আমরা খাওয়াইমুনে, তুই টেনশন করিস না, আইও জামাইর ঘর তো।" তোমরার বল ভরসায় তো তাই আইছে। বাপ রে বাপ, ভাইসাব, বড় সে বড় জবাব দিলায় রে বউ। ইতা তো আমার বোন বিপদো থাকলে আমি কইমু না নি বিপদো, তুই কেনে থাকতে তুই পারো উঠ। তো তুমি কেন কও কিতার লাগি? আমি একবারে গছিলিছি। তে পারো উঠছে, এখন খুলো নো। কিতা ইতা তো কথা লগে বার্তা কইছি, এর লাগি কিতা কইছি না একবারে আয়ত্ত করি, তা আইলে কেনে? এখন সিদ্ধান্ত নে গো, কিতা করতে তো? তোর বইনে তোরে রাখতো পারতো না। না, কিলা রাখিলি? তো অতদিন তোরে যাও কইছে, ইতা বাজার বা জুয়াব দিছে। ও কিতা মাতো গো আফা, হে? তোমরা তো আমারে অত কথা কইলায়, অত উৎসাহ দিলায়, আর এখন ইতা মাতলে অইবো নি কওছাইন? ও মাই গো মাই, বালা করলো কে আল্লায়, আর মন্দ করলো কে অমুকে। নাই নি, সে বড় জবাব তুমিও দিরায় এখন। 2-4 দিন, 2-1 মাস রইলেও কিতা মানিয়া নিলাম, কেনে কইলাম না, আমার বইন 2-1 মাস রই গেছে, তুই কস আজীবন লাগে, আজীবনর লাগি তুই আমার ইনো রই যিতে। ইতা কোন জাতর মাত মাতস গো? আমি সাফ সাফ কইরাম, আমি তো তা বুঝি না। আইছো, বালা কথা, বও, চা নাস্তা করো, ভাত খাইয়া তো যাইবায় নে। আমার আর কুনু মাতুক নাই, ভাইর কাছে যাও। কান্দিস না। কান্দিয়া কুনু লাভ অইতো না। বইনে না করছে, বইনর বাড়িত তোরে থাকার জাগা দিত না। অসুবিধা কিতা? তোর ভাই তো আরোগু বাকি রইছে না। হগুরেও গিয়া পরীক্ষা করিলা। এখন তোর বইনরে তো চিনিলিলে, তোর বইনে অতদিন যা মাতছে, ইতা টম খাইছে মাতছে। তোরে ফান পট্টি দিছইন, ওই তোর লাইফর দায়িত্ব তাইন নিতা না। এখন আর যাই তো তোমার ভাইর গেছে গিয়া, তোমার ভাইরেও পরীক্ষা করিলা। ভাইসাব যদি না করইন, তাই করো ভাইসাব। বাকি তো বিকল্প ভাইয়ে তোরে বুদ্ধি দিয়া দিমু না করলে। আর যদি রাখে, তোর ভাইয়ে তোর দায়িত্ব নিয়ে, তে তো বুঝবে তোর ভাই অতদিন যা মাতছে, তেরা মিয়ায় তোর লগে যা মাতছে, রাইট তোর মায়ায় মাতছে। বুঝছত না নি? এ শায়লা। ইয়াল্লা, কিতা অইছে? ছোট করে ডাকরা কেনে? তাইন তো ঘরো নাই। কই? আর কই? বড় ভাইসাবর লগে বার অইছে। বড় ভাইসাবর লগে বার অইছে? কই লইয়া গেলা? কই আর, তো কইছইন বড় আপার বাড়িত যাইবা। বড় আপার বাড়িত যাইবা? কইয়া তো অখান গেলা। ও। আমরা ইনো তো আর কুশালা দিতা পাররা না, হনো নিছইন নিয়া কোন বুদ্ধি দিবা আর কোন ইয়ে করবা নিয়া, আবার জামাইর বাড়িত পাঠাইতা, আমি হউ চিন্তা কররাম। বড় ভাইসাবর তো কুনু খাইয়া কাম নাই। ইয়া আল্লাহ, ভাইসাবে তো আমার তো মন মানসিকতা নষ্ট করি দিবা, মাথার ব্রেন নষ্ট করি দিবা। তোমার কিতা নষ্ট করতা? আমার অলরেডি নষ্ট অইয়া আছে। যেবলা তাইন লইয়া যাইরা ছোট ভাই, আমি অসুখ একটা বইনরে আনি একটা লাইনো ফালাইছি, একটা লাইন অন্তত কেটা কিনারা লাগাইবার আগে ওটা আরম্ভ করি দিলা নি ওটা। ও, আমিও তো কত কষ্ট করি ছোট ভাইরে বুঝাই এক লাইনো আনলাম। দেখছো না নি তোমার লগে আমিও বুঝাইলাম। তে লাভটা অইলো কিতা? তাইন যদি আবার কুশালা দিলাইন। এনর এমনেও মাথার মগজ আউলাই জাউলাই। ঘটনা কিতা? ভাইসাবে দেখি বইনর বাড়ির হেরার উকিলাতি করইন। কিতা ব্যাপার? টেকা উকা খাইছইন না কিতা? ইতা স্বভাব তো তান নাই। না, মানুষ পাল্টিতে তো সময় লাগে না। দূরো, তুমিও আর মানুষ পাইছো না। টেকা খাওয়ার মানুষ পাইন না কিতা? ই আকল বুদ্ধি তানর আছে না কিতা? কুন জাগা থাকি টেকা খাওয়া লাগে, কুন জাগাত লাভ করা লাগে, কুন জাগাত লস, ইতা তাইন বুঝইন না কিতা? বুঝলে না, ঠিকও তাইন বউত আগে বউততা করতা পারলা। ঠিক আছে, ইখান। না, বড় বাবারে টুকা মারলে তো খবর বড় বড় বার অইবো। তুমি ইতা লইয়া কুনু টেনশনও করিও না। এমনেও বড় বাবা হকলতা বড় বড় আমরারে কইবা। ইতা লইয়া তুমি টেনশন করিও না। যেমনে খালি বড় ভাইসাব বার অইবা, তাইন আমরারে ফোন দিয়া হকলতা কইবা। ইতা লইয়া তুমি টেনশন করিও না। আমি তো অখান চিন্তা কররাম, বড় ভাইসাবর আক্কল জ্ঞান অইতোটা কই? তান কিতা তান মনের দুখ ধরো। তান আক্কল জ্ঞান জীবনে অইছে না, জীবনে অইতো নায়। বুঝছো? নামে তো খালি তাইন বড়। ঠিক আছে, ঠিক আছে রে ভাই। আমার আকল জ্ঞান কুনুদিন অইছে না, অইবো। আমি বেটা অইলাম নাচিয়া। তোমার নাতি, আচ্ছা, আমি তাহলে নাতি যাবো। না, ভাইসাব, ইটা তো তাই বলছো। মানুষে আমারে কয়, অনেকে কয়। তো মানুষে কয় কেন আমার উপরে দুখ ধরো, ভাইসাব? তোমার ইটা খাইছো, তাহলে। কোনো মাথা না। কই গেছলা? গেছলাম বাতেশার বাড়ি। কোন কারণে? ইয়াল্লা, গেছলাম রে শায়লার এক দরকারে। দরকারে, দরকার মিটি গেছে নি? অত সকালে আইলায়? আইতাম না তে কিতা করতাম ভাইসাব? আমার আফা যে ইলাখান কইবা আমারে, আমি তো কল্পনার বাইরে আছলাম, হে। তাইন আমার লগে ইলাখান মাতলা কিলাখান? কিতা মাতছো? কিতা মাতছো? আচ্ছা, ইখান পরে কইমুনে। ও ছোট ভাইসাব, আমি নু এক কাম ঘটাই দিছি। আর কিতা ঘটাইছত কও? আমি নু আমার জামাই ইটা হে পারবো, হে ইটা কাবার করতে পারবো, আচ্ছা, চিন্তা হুনি করিস। কিতা, কও চাই। এক ঘটনা ঘটাইছো, ইটা দেখো নি, হে লইলো দায়িত্ব। ও দেখছইন, খালি কও, তারে বুঝাইয়া। বাক বাকুম, বাক বাকুম করে মানুষ। আমার কথা হুনো তে। কও, ছোট আপা, আমি তুমিও আমি আমার জামাইরে না নি তালাক দিলাইছি। বালা করছো। ইয়াল্লা গো, বালা করছো। বালা কাম করছো। অখান তো আমরাও চিন্তা কররাম। যা। অখান তো আমরা করাইতাম আছলাম। আল্লায় তোমার এক দিক লাগলাই গো বইন। বুঝছো? কাবিনর দস্তখত দিয়া সারা। ওই ভাইসাব, আল্লায় এক দিক লাগাইছইন। আর তানরে না নি আমি কাবিনর টেকা মাফ করিয়া দিলাইছি। কিতা কইলো? কাবিনর টেকা কিতা? কাবিনর টেকা মাফ করি দিলাইছি ওই। কানো ঠাটা করছে নি কুনটায় না? কাবিনর টেকা মাফ করি দিলাইছ? ও কার গাড় বইয়া খাইতে তুই? ই কুন কাম করলায় ছোট আপা তুমি? কাবিনর টেকা কিতার লাগি মাফ করছো? কারে জিকাইয়া মাফ করছো? তুমি তো আমরারে জিকাইলায় না। ইয়া আল্লাহ, ভাবি, ইটা কিতা মাতো? কাবিনর টেকা অইলো আমার। আমি মাফ করিয়া দিলাইছি। আমার মনে চাইলে আমি মাফ করতাম পারি, মনে চাইলে আমি নিতামও পারি। আর আমি চিন্তাধারা করছি, জীবনে আর কুনুদিন বিয়া শাদী বইতাম না। আগে আমার সুখ অইছে না, পরে সুখ অইবো। হুনলায় নি? মাতো, মাতো তুমি। অখন কার বইয়া বইয়া খাইতে তুই? তোর জীবন যাইতো কিলা? কেনে আমি তুমরার কাছে বিয়াও বইতে নায়। তো খাইতে কার গাড়ো বইয়া? তুমরার কাছে থাকমু। আমরা কাছে একদিন, দুই দিন বা এক মাস বা দুই মাস, তিন মাস বাইয়া খাইলাম বালা। এক বছর খাওয়াইলাম, বাদে তুমি সম্ভব নায়। দুই দিন বাদে বাচ্চা কাচ্চা আর দুনিয়া। না, আমি বুঝলাম না, আগে তুমরা ইতা মাতিছো। ও, ইটা কথার বার্তা। তুমরা তো কইলা ভাইসাব যে আমার কুনু কিছুর অভাব অইতো না, তুমরা আমারে রাখবা, আমি সারাটা জীবন, যত জীবন বাঁচিয়া আছি, আমি তুমার লগে কথা তারা কইছে নি, ইলা কইছে নি। ও, তুমার অভাব তুমি টানিয়া আনছো, সব টেকা উগা দিলাইছো। তুমি আবার অত আল্লাহ দুই গেলা, আমার জামাই সারা টেকা মাফ করি দিয়ে, অখন তুমি ডাক্তার খাইতে আমার রইতে। ও মা, ও মা, ও ভাইসাব, ও ভাইসাব, আমার কথা মাততা হুনো। অন্তত অখন মা, অখন তাই ব্যাপারটা তুমি মাতরো ভাইসাব। তুমি তো খালি নামে বড়, বড় ভাই, বটগাছ, ছায়ার রেশও তুমি দেও না। না ছায়া দেও, না পানি দেও, না মায়া দেও, না ফল দেও। বটগাছ তো ফল তো জীবনে দিতে পারতে না। বটগাছ হিসাবে খালি আসো। অখন আমি এক দাদা দিশার মাঝে তাইরে আনিয়া দিছি তো, অখন তুমি সামলাও, সকলতা ইয়ে করো। মাফ চাইরা দেবো ভাইসাব। ইবায় দিয়া ঠেলতো না। না, অখন শুনা ভাইসাব না আমার। বুঝছি না, আমি ঠেলতাম না। তুই তো তাইরে তাই জামাইর ঘর থাকি ছুটাইয়া আনছো। বুঝছো? আল্লাহ দেখলা কিছু। তুই আর তোর বউয়ে তাইরে তো সাল্লা মাল্লা দিয়া আনাইছো, তাই খবরদার ভাইসাব। তাই ও তোর চকুর সামনে কইলো। কিতা? তুমরা আনাইছো, তাইরে ছাড়াছাড়ি করাইছো। না, না, একটা বিপদে পড়ছে, বইনে হেলো দিছে, অখন গিয়া দেখতাম না, আমি মারতাম না কিচ্ছু। ওই, অখন তুই তো অপরাধী দয়ালু, তুই তো দয়ালু, দয়া করস মানুষ। আমি অখানও কইরাম, আমরা দিও ভাই তো কোনো দিন এটা আছে। মরছি। ও মনে করো তুমি আছো, আমি নাই। আমি নাই, আমি নাই, বইন। বইন, ভাইয়ে মাফ চাইলাম। ভাইয়ে মাফ চাইলাম। আমি ছোট মানুষ অইয়া ইয়া করছি তোমার লাগি। না করে রাখিও। ইয়া করছি তোমার লাগি। আল্লাহর কাছে মাফ করো, ভাই, আর পারলাম না। আর কুলাইলাম না। বেইন কিচ্ছু নাই, ভাই। বুঝছো? তে যাই, ঝামেলা বাড়া লাগবে না। ঘরো যাও, ঘরো যাও। আচ্ছা। অখন যেটা জ্ঞান বুদ্ধি বা যেটা করন, ভাইসাবে করবা। ভাইসাব, অখন যেটা বুদ্ধি দেন। এরা আসো তুমি। আইলাম। তুই বাতেশা, তোমরা নই করে বুদ্ধি দিয়া আনলা। আমি এখন কই যাইতাম, ভাইসাব? এখন ইগু মাছ ধইরা থাকতো রে ভাই। আচ্ছা। ইগুরে তো ঠান্ডা লাগাই দে। বড় ভাই থাকতে মাছ ধইরা থাকলে বই পড়তো বা। তুই তো রে দয়াল রে, আমি জানি তুই আমার কথা চাও তো বড় ভাইসাব। শুনো ভাইসাব, আমার নুহাই বসাইও না, আর বসাইও না। বহুত হইছে। কান্দিস না। কিতা বুঝলি? তারা নু তোরে সকলতা দিলাইলো, ধনে জনে তোর লাইফ উবায় কইরা দিলাইলো। তোর জীবনর রিস্ক লইলো তোর বইনে আর তোর ভাই। তোর বইনে তো পরীক্ষা করি দিল। অখন শেষমেশ পরীক্ষা করলো তোর ভাই। তোর ভাইও গেছে সিদ্ধান্ত কিতা আইলো? তোর লাইফর কুনু দায় দায়িত্ব তারা নিতো পারতো না। অখন যে তুই তোর ভাইর কথায় আর বইনর কথায় তুই তোর জামাই বাড়িত তনে আইতে আসলে। ঠিক আছে, বুদ্ধিমানর কাম করছো, ছাড়াছাড়ি অইছে না, তারার একটা প্র্যাকটিক্যাল পরীক্ষা করছো। এই প্র্যাকটিক্যাল পরীক্ষা তো বুঝিলিলে কে আপন কে পর। যদি তুই ছাড়াছাড়ি করিয়া আইতে, এখন বুঝলে নি তোর অবস্থা কিতা অইলো? ভাইসাব, আমি বড় ভুল করিলাইছি ভাইসাব। তারার কথা হুনি আমি আমার সংসার ভাঙ্গিলাইতাম আছলাম, আমার সংসার তো অর্ধেক ভাঙ্গিও গেছে। আর যদি আমার সংসার ভাঙ্গি যাইতো, তে আমি সারা বেটি অইয়া দুয়ারে দুয়ারে ঘুরলাম নে। ও ভাইসাব, তুমি যে চালার পারো ভাইসাব, আমার সংসার আমারে লইয়া যাও। আচ্ছা। আমি তারার হাতো পাও ধরিয়া কইলাম। আচ্ছা, অইছে, কান্দিস না। খাওয়া দাওয়া কর, গোসল উসল কর, দেখি কিতা করা যায়। একটা ব্যবস্থা ভাইয়ে করমু। না ভাইসাব, আম্মা যে গেছলা না নি নানার বাড়ি, গিয়া অনো অসুস্থ অই গেছে। অখন মামা তারা কইরা যে কয়টা দিন বাদে যাইবা নে, অনো ডাক্তার উক্তর দেখাইছে। না, ভাবির লগে তো আর আমরার কুনু মাতুত অইছে না। ভাইসাব, আমরা তো চেষ্টা কররাম রে বা, বুঝছো নি? আমি আর আব্বা চেষ্টা কররাম তো। আর তুমারও যে সম্বন্ধিক ছোটজন তেরা মিয়া, তানর নাম যেলা তেরা মিয়া নানি, তাইন কামও অলা করইন তেরা তেরা। বেটার লগে তো মাতিয়া কুনু লাভ নাই, গার তেরা মানুষ। তাইন তো আইয়াও বেড়াটা লাগাইছইন, রাইত কাল আইয়া ভাবিরে লইয়া গেলাগি, কুনু কথাবার্তা নাই। অয়, অয়। আচ্ছা, অখন অউ যে তুমার সম্বন্ধিক বড়জন যে ছোট মিয়া, তানরে ওদিন আমি আর আব্বায় রাস্তাত পাইছলাম বাজারো যাওয়ার পথে, বুঝছো নি? তো তানর লগে মাত অইছে ভালাউ, তাইন কইরা, "ভাই, আচ্ছা, বিষয়টা আমি দেখরাম, দেখি কিতা করা যায়। আমার বইনরে ইনশাল্লাহ লইয়া আইমু, তুমাইতাম পারি।" অয়, অয়। ও তাইন কইছইন যে বিষয়টা আমি একটু দেখিয়া দিরাম বা। ও, তারার মাঝে তো তাইনও একটু বুঝদার। আচ্ছা, তাইন কিচ্ছু জানাইন না, তে তুমি যেলা কইরায়, ময় মুরব্বি লইয়া একদিন তারার বাড়িত যাইমু নে। বুঝছো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো? ভালা আছো নি রে ভাই? মাতিলাও, তুমি মাতিলাও। ভাই, ও যে তালুকর ভাই বড়জন, তাইন দেখলাম ভাবিরে লইয়া আইছইন। ও মাত্র আইছইন। মাত্তা আইনে, আচ্ছা, মাতিলাও। ভাইসাব, মাত্তা। জি, ওয়ালাইকুম আসসালাম। জি, জি ও ভাইসাব। আল্লার রহমতে ভালা আছি, জি ও। জি, জি না, জি না, ভাইসাব, আপনে ইতা দেশর বিষয় আশয় লইয়া নানি, আপনে ইতা মাথা ঘামাইন না। যেহেতু আমি ইকানো আছি আর আমারে বড় ভাই হিসাবে একটা মান দা সম্মান কররা বা আমার যে কুনু সিদ্ধান্ত আপনে গ্রহণ কররা, তে ইকানো ভাই একটা সমাধান যেতাও দেই দিমু, ইতা চিন্তা করইন না জানো। আর ইকানো আমি আইছি, শায়লারে লগে লইয়া আইছি, তালই সাব আছইন, মাওই সাব আছইন, তারারে লইয়া একটা সিদ্ধান্তত যাই। জি, মাওই সাব বাড়িত নাই, অসুস্থ, নানা বাড়ি। আচ্ছা, অসুবিধা নাই, আমি তালই সাবরে লইয়া একটা সিদ্ধান্তত যাই। আপনে ইতা লইয়া কুনু চিন্তা করবা না। জি আচ্ছা, ওয়ালাইকুম আসসালাম। জি আচ্ছা, রাখিলাম। আমি দেখমু নে, আমি দেখমু নে। লাইনটা কাটো রে ভাই, কাটো। আব্বা গেলা কই? তালই সাব আছইন নি ঘরো? আব্বা, কে মাতইন ভাই না, কে আইছইন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন নি বাবা? জি, জি, তালই সাব, শরীরখান ভালা আছে নি আপনার? আল্লায় রাখছইন ভালা, আপনে ভালা আছইন তো? জি, তালই সাব, আল্লার রহমতে ভালা আছে, আল্লায় দিলে কুনু সমস্যা নাই। আচ্ছা, পুতলাটা বুঝলাম না, বৌমারে লইয়া রাইত কাল লইয়া আইলা। জি, জি। ইটা বিষয়টা। জি, তালই সাব, সবতার পরে একটা বিষয় চিন্তা করি দেখউক্কা। বইনর বয়স কম, কম বয়সো আমার বইনটারে বিয়া দিছি। বুঝর অভাব, বুঝর অভাবে অনেক সময় অনেক ভুল বিয়াদবি করছি, বুঝছো? এখন তালই সাব দেখউক্কা চিন্তা করি, আমার বইনে আমার বইনর ভুল বুঝতো পারছে। আমারে কর, ভাই সাব, আমি আমার ভুল বুঝতাম পারছি, আমি যাও করছি ভুল করছি, অন্যায় করছি। আমারে তুমি 1 মিনিট অইখানো রাখিও না, আমারে আমার জামাইর বাড়ি লইয়া যাও। হিখানো এক মুহূর্ত থাকতো চার না। অউ দেখলাম তালই সাব চিন্তা করিয়া যে বইন যখন বাপর বাড়ি থাকতো চার না, জামাইর বাড়ি যাইতো চার, আমি ইখানো দেরি করা ঠিক অইতো নায়। অউ তালই সাব দ্রুত লইয়া আইলাম বইনরে। আমি যেতাও করছি, আমি বুঝতাম পারছি, আমি ভুল করছি। আল্লার ওয়াস্তে আব্বা, আমারে মাফ করিয়া দিলাউক্কা। না রে ভাই, মাফ চাওয়া লাগতো নায়। তুমি যে তুমার ভুল বুঝতায় পারছো, অখানো তো আমরা খুশি। তুমার আলহামদুলিল্লাহ। ভাবি, একটা জিনিস কই, আমরা ফ্যামিলির মাঝে যেও আছে, আমি কও, আম্মা কও, ভাই কও, আমার বড় বইন কও, যারাও কুনু তুমার লগে যদি অন্যায় কিছু কইরা থাকে, ভুল কিছু কইরা থাকলে আমরারে কইবা। আমরা বাড়ির সমস্যা আমরা বাড়িত সমাধান করমু। কেনে আমরা বাড়ির সমস্যা বারা জনে জানতো, বুঝছইন নি? না, না, ইখান ঠিক আছে, তালই ঘরর ভাই সুন্দর কথা কইছো। যে কুনু বিষয় আশয় যদি আমার তালই ঘরর ভাই বইনাইন্তে কুনু ভুল ত্রুটি কইরা থাকে গো বইন, অনো সমস্যা অনো সমাধান করার চেষ্টা করবায়। ঠাস করি বাপর বাড়ি ফোন দিলাইও না, আর বাপর বাড়ি কইলিও না তুমার অভিযোগ। অনো যদি তুমি সমাধান করতায় পারো না, তে তো তুমার ভাই ভাতিজা, বাপ ভাই যেবা যারাও আছে, এরা ইটা বিষয় দিয়া, যে কুনু বিষয়, ছোটখাটো বিষয় বাপর বাড়ি কেনে ফোন দিলাইতায়? ইটা সুন্দর কথা কইছো রে ভাই, তুমারে ধন্যবাদ, অসংখ্য ধন্যবাদ। অলাখান বুঝর মাধ্যমে একে অইন্যরে বুঝাইয়া যেমনে বালা অয়, অমনে রে ভাই সংসার চলতো অইবো। বুঝছত নি শায়লা? ভাইয়ে তো তোরে ইখান আর কুনতা নয়া করি বুঝাইবার নাই গো। তুই তো তোর ভুল তুই নিজেও বুঝতে পারছস। যে জিনিস গো বইন করলে মনে অইলা সুন্দর অইবো, কেউ অখুশি অইতো নায়। সকলর সুন্দরর স্বার্থে অউ জিনিস করার চেষ্টা করিও বা অউ জিনিস করিও, তখন সকলেও তুমার উপরে খুশি থাকবো, বুঝছো নি? আর যে কুনু বিষয়ও নানি, যেছার সাল্লা লইলিও না, অউক আপনজন আর পরর মানুষ, ইখান ভাইয়ে কইরাম না। কেউর সাল্লা, কেউর বুদ্ধি লইতে অইলে নানি বুঝিয়া লইও যে ইগু মানুষ কেমন, তুমারে বালা বুদ্ধি দিবো না খারাপ বুদ্ধি দিবো, বুঝছো নি? খারাপ বুদ্ধি দিলে তে তুমার জীবন নষ্ট, আর বালা বুদ্ধি দিলে তো ঠিক আছে। ভাইসাব, নেড়া বেলতলাত একবারও যায়, বারবার যায় না। আমার বালা করি শিক্ষা অই গেছে ভাইসাব। ও ঠিক আছে গো, ও ঠিক আছে, তুমি তো বুঝতায় পারো গো বইন, তে ঠিক আছে। সব সময় গো বইন জামাইরে বড় করি দেখবায়, জামাইরে অসম্মান করবায় না, জামাইরে অবহেলা করবায় না। জামাই মনে করবায় একটা বটবৃক্ষ, সব সময় জামাইর বটবৃক্ষর ছায়ার তলে থাকার চেষ্টা করবায়, বুঝছো? তালই সাব, আশা কররাম বইনর ব্যাপারে আর কুনুদিন আপনে বিচার দেওয়া লাগতো নায়, বা বইনর বিষয়ে আর কুনুদিন আমরা বওয়া লাগতো নায়। বইনে তান ভুল বুঝতা পারছইন, তাইন ইখানও বুঝতা পারছইন যে ছাড়া বেটির দাম নাই।